দেহা যায়, দেহা যাবে বাবা, নয়া মোবাইল কিনি দিছে আব্বা, দেহা যাবে না মানে? আচ্ছা, দেহা যায় যদি, তাহলে আজকের গল্পটা চালু শুরু স্টার্ট করা যায় নাকি? এবে বান্ধিস কেরে মোক? মুই তো নাইছে তোর প্রচুর রাগ উঠবে, তার জন্য বাড়িতে ছাগল ধরে নিচ্ছুম, ধরে নিচ্ছুম, বান্ধি ফাঁকে দেবো, তোর সাথে তুই ডাঙাইস। ও, ঠিক আছে। ভাইটা ঠিক কইছে, বুঝছেন? তোমরা হয়তো জানেন না, মুই জানাম, আজকে মোর প্রচুর রাগ উঠবে, দেখেন আল্লাহ। তো আজকের গল্পটা হইল এই যে প্রথম প্রথম প্রেমত পড়লে যা হয়। তো কতগুলো চেংড়া চেংড়ি আছে দেখেন, প্রথম প্রথম প্রেমত পড়ে, প্রেমত পড়ি চেংড়া ফোন করে, "হ্যালো বাবু, কি করো গো?" চেংড়ি ফিরি কয়, "কিছু না সোনা, ওই তোমার কলের ওয়েট করি আছলাম।" চেংড়া ফিরি কয়, "ও হয় নাকি? ওরে আমার সোনার চান পিতলে ঘুঘু, গোলো, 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 গোলো।" লেজেন্ড, লেজেন্ড। উতলি পড়ে ভালোবাসা, বুঝছা? তো এইভাবে কথা কয়, কথা কয়া চেংড়ি ফিরি কয়, "হ্যালো সোনা, ওই রুমত আমার আম্মা আছে না, আমি যদি কই, জানবে তো আমার আম্মা আছে, আমি ফোন কাটি দিমু।" বলে, বুঝছা? Legend, legend. তো এইভাবে কথা কয়, কিছুক্ষণ কথা কয়, 10-15 মিনিট কথা কয়, কথা কয়, ফির চেংড়া ফিরি কয়, "হ্যালো বাবু, আমার না সুসু লাগছে, আমি অল্প সুসু করি আসি, হ্যাঁ।" চেংড়ি ফিরি কয়, "না বাবু না, এলা না, আমি ফোন কাটি দিলে যাইও, এলা যাইও না, হ্যাঁ।" চেংড়া কয়, "আচ্ছা।" তো এই সেম কথায় ঝালা রিলেশনশিপ পুরেনা হয়, শালা ফিরি চেংড়া কোন এই সেম কথায় কবে, "এ অল্প লাইনে থাকিস তো, মুত বেড়াইছে, মুতি আসম। এ অল্প লাইনে থাকিস তো, মুত বেড়াইছে, মুতি আসম।" কিন্তু এলা কবে না, এলা চেংড়ি যেটাই কবে ওটাই শুনবে। এলা দরকার হলে চিপি ধরি রাখবে, তাও যাবেন না। তো এইভাবে কথা কয়, কথা টথা কয়া চেংড়া ফিরি খানিক পরে কয়, "হ্যালো বাবু, আমরা বিয়ের পরে তখন কয়টা বেটা বেটি নেব? তিনটে নেব, হ্যাঁ?" চেংড়ি ফিরি কবে, "না বাবু, দুইটে।" বেটাটার নাম থুল চেংড়িটার নামে মিল করি, বেটিটার নাম থুল চেংড়াটার নামে মিল করি। বিয়ে কিন্তু হইল না, বেটা বেটি হয়ে গেল, নাম থোয়া থুই হয়ে গেল। কয়দিন পরে কিন্তু গান শুনবে, "ও মুঝে ছোড় কে তুম জো যাওগে, বড়া পছতাওগে, বড়া পছতাওগে।" কয়দিন পরে গান শুনবে, ধোকা খাবে, ব্রেকআপ হবে। কিন্তু এলা বিয়ে হইল, বাচ্চা কাচ্চা হইল, নামও থুল। তো এমনি কথা কয়, কথা কয়, চেংড়া ফিরি কয়, "হ্যালো বাবু, ভাত খাইছ?" চেংড়ি কয়, "হ বাবু, খাসি, এই অল্প আগত খাইলাম, তুমি খাইছ?" চেংড়া ফিরি কয়, "না বাবু, আমি খাই নাই, তুমি খাইছো না, তাতে আমার খাওয়া হয়ে গেছে, আমার পেট ভরছে।" এই সুসা, এ কি করলু তুই এটা? এ তুই কি করলু এটা? ওই ভাত খাইল তোর পেট কেমনে ভরিল? এ সুসা, বাড়িত তো এক সাঁজ ভাত না দিলে, এক বেলা যদি ভাত না দেয়, সাপে বেড়াইস কোচ ভোক নাকছে গো, ভাত দাও। আর চেংড়ির সামনে গেলে তুমি খাইছো, আমার পেট ভরছে। তোর পেট কেমনে ভরিল? ওই, ওই, সুসা, সুসা, ঠিক আছে, ওই ভাত খাইলে যদি তোর পেট ভরে, ঠিক আছে, আজকে থাই এলা মুই তোর বদল হাগিম, দেখিম না তুই এলা কয়দিন না হাগি থাকিস, সুসা। এ ভদ্র হ, ভদ্র হ, এলা সময় আছে, ভদ্র হ, সুসি। দুনিয়া অল্প দেখিস, দুনিয়াত কি হয়ে আছে। ওই রাতে দিনে সোনা বাবু, সোনা বাবু, সোনা পাখি কয়ে আছিস না? ওই কয়দিন পরে দেখবো একটা চান দিয়ে, পেট বেড়াইছে পেটলা, সরকারি চাকরি করা, তোর পাখি কাশি উড়ি নিয়ে গেছে। ওই শালা তুই বসি বসি বাংলাদেশের শান্তর গান শুনিস। আজো প্রতি রাত জেগে থাকি তোমার আশায়। পেট ভরছে।